พี่น้อง หมอลำเสียงอีสานนกน้อยอุไรพร มาปีนี้ส่งต่อมอบหมายให้รุ่นสู่รุ่นแล้ว มอบให้บอสเอ็มบอสแป้งเป็นผู้บริหารในฤดูกาล 68-69 นี้ ส่งต่อบอสแป้งบอสเอ็มจากรุ่นสู่รุ่นเสียงอีสานบ้านตอง 5555 คือตำราเล่มใหญ่เสียงอีสานสร้างงานสร้างอาชีพนกน้อยอุไรพร อีแม่นกน้อยมาโพสต์พี่น้อง แล้วส่งต่อรุ่นสู่รุ่น ไปให้บอสแป้ง ไปให้บอสเอ็มผู้บริหารแล้วเด้อ บอสแป้งนี่เป็นหลานลาว บอสเอ็มนี่เป็นแฟนบอสแป้ง พี่น้องเอ๋ย ส่งต่อมอบไม้ให้ แต่ว่าอีแม่นกน้อยนี่ก็ยังสิไปอะไรทำไมนำอยู่ เพราะลาวบอกว่า โอ้ นกตัวนี้ไม่มีเกษียณ เพราะต้องอุ้มชูเผ่าเพียร ให้ลูกปีกกล้าขาแข็งมีแรงต้าน ว่าซั่นว่า ลาวก็สิมากกมาบังมากั้งมาเหลี่ยมอยู่ เป็นผู้ใหญ่ไม้สูงเบิ่งนั่นเบิ่งนี่อยู่ แต่การบริหารทั่วไปมอบให้บอสแป้งบอสเอ็มเป็นผู้บริหาร ว่าซั่นว่านั่นน่ะ พระเจ้าก็มีการรับสมัครแดนซอกแดนเซอร์อะไรทำไมกันดี เพราะว่าเริ่มเปิดตัวศิลปินผู้นั้นผู้นี้สิย้ายมาแล้ว นี่ๆๆ ข้อยเอารูปศิลปิน แล้วก็จะปิดวงนะ ปิดวงวันที่ 11 มิถุนายน 2568 นี้ งานอายุวัฒนะหลวงตาสินทรัพย์ จระธัมโม หรือหลวงตาสิ้นคิด พี่น้องเอ๋ย วันที่ 11 ไปปิดวงเด้อ ก่อนหน้านี้ก็มีปิดอยู่แล้วรอบหนึ่ง บัดนี้มันเพิ่นจ้างมาอีกก็ไปอีกแล้วเนาะ เฮ้ย แนวงานผู้ใดสิบ่อยากได้ หลายคนเพิ่นก็ว่าปิดแล้วปิดอีก ตามหัวมัน ผู้ใดสิว่าจั่งใดก็ตามสั่ง เฮาเฮ็ดเอางานเอาเงิน มีคนจ้างเฮาก็ไปเท่านั้นตั๊ว สิไปปิดวงอีกวันที่ 11 มิถุนา แต่เปิดวงก็บอกประกาศแล้วนะ วันที่ 4 ตุลา 68 เปิดวง เปิดฤดูกาล 68 และรอบนี้จะเปิดรอบเดียว ซุปีนี่สิเปิดสองมื้อ แต่รอบมื้อนี้เพื่อการบ่เป็นการเสียเวลา เปิดรอบเดียววันที่ 4 ตุลา เพราะวันที่ 15 มีเดินสายต่อพี่น้องเอ๋ย ในฤดูกาลหน้า 68-69 บอสแป้ง บอสเอ็ม สิเข้ามาบริหารอย่างเต็มตัว ผู้ใดมาบริหารก็ให้ฮุ่งเฮืองเหลียงเหลี่ยมให้เจริญเจริญเด้อ แต่ว่าเขาบอกว่ามันมีอาถรรพ์วงเสียงอีสานเนี่ย ผู้ใดเข้ามากะหลุบไป ผู้ใดเข้ามากะหลุบไป เข้ามาสามคนเลยดิ เขาบอกว่าพ่อใหญ่หลอดลาวหวงวง ลาวบ่อยากให้ผู้อื่นผู้อื่นมา พะนะว่านั่นน่ะ รอบแรกนี่เฮียหน่อยมากะหลุบไปเป็น 10 ล้านพู้นเด้ รอบที่สองนี่เฮียก่อนมากะหลุบไปหลัก 10 ล้าน เขาเจ้าว่าน่ะ ตอนนี้ลาวไปเฮ็ดหมอลำวงเจริญ เฮียหน่อยก็ไปเฮ็ดหมอลำไอดอล ไปเฮ็ดอีสานนครศิลป์ ไปเฮ็ดสาวน้อยลำเพลินโชว์ คนสุดท้ายอาจารย์เอเข้ามากะหลุบไปหลัก 10 คือกันพี่น้องเอ๋ย แต่เฮียเอ อาจารย์เอบ่ได้ไปเฮ็ดวงต่อ ลาวก็ไปเฮ็ดสายมูของลาวต่อพี่น้องเอ๋ย มารอบนี้บอสแป้ง บอสแป้งกับบอสเอ็ม เป็นหลานคันคิงๆ พ่อใหญ่หลอดว่าสิว่าจั่งใด พ่อใหญ่หลอดสิให้ลูกให้หลานเฮ็ดต่อบ่ ผู้ใดมาเฮ็ดเขาเจ้าคือได้ปาได้หนีไปแท้ มาบัดนี้หลานเฮ็ดสิว่าจั่งใด สิฮุ่งเฮืองเหลียงเหลี่ยมบ่ ความจริงเขาเจ้าว่าผู้ใดมาก็พอมีงานอยู่ดี ก็บ่แม่นว่าบ่มีงาน แต่เป็นหยังจั่งได้หลุบไป เอามาเบิ่งฤดูกาลหน้า 68-69 ฝีมือบอสเอ็มบอสแป้งสิเป็นจั่งใด เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ